두 손도 마주 잡고 헤어지던 앞뒤 시름도 피었구나 향기 좋은 달리야 찬사를 오지 마라 꽃잎에 부르지 마라 영광의 옷을 뿌려 버렸나 네 여러분 보신 바와 마찬가지로 오늘 가요 무대는 1950년대 60년대 서울을 대표하던 명동 충무로 이곳의 다방의 풍경을 다시 한번 회고하면서 그 시절을 추억해 보았습니다 노래도 역시 그때 나왔던 노래들이 오늘 많이 여러분 앞에서 보여졌습니다만 좀 타서 저희들이 50년 40년 전에 장면을 재현하는데 약간 좀 어설픈 점이 있었을지 몰라도 아마도 연세가 지긋하신 분들은 그때의 다방을 연상하시면서 저희들의 세뜨보다 더 많은 추억을 여러분들이 생각했을 겁니다 감사합니다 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 감사합니다